มั่นถือมั่น โอ้ มันบ่ง่ายเด้ เฮาบ่ได้ยินได้ฟังความจริงที่พระพุทธเจ้าเฮาเอาออกมาแสดง ความจริงว่าทั้งหลายทั้งปวงนี่เป็นอนิจจัง เป็นอนัตตา ความจริงที่ทั้งหลายทั้งปวงนี่ ผู้ใดยึดมั่นถือมั่น หรือมีอารมณ์ความรู้สึกในความพอใจกับบ่พอใจ เป็นเหตุเป็นปัจจัยให้สัตว์ทั้งหลายเวียนว่ายตายเกิด ถ้าเพิ่นบ่นำความจริงอันนี้ออกมาแสดง ถ้าเพิ่นบ่ไปค้นพบออกมานี่ พวกเขาก็เวียนว่ายตายเกิดอยู่ในอบายนี่แหละ อย่าไปคิดได้ว่าสิได้ไปสวรรค์ง่ายๆ คนเฮามันมีความยินดี มันมีความพอใจ มันมีความยึดมั่นถือมั่น ในความรู้สึกว่าสิ่งนั้นเป็นของกู คำว่าราคะนี่ แจกแจงคำว่าราคะนี่ ฟังให้ดีๆ อารมณ์ความรู้สึกที่พอใจเด้ พอใจในรูปร่างลักษณะท่าทาง ถ้าเป็นบุคคลก็ดี ถ้าเป็นสัตว์ก็ดี ต้นไม้ก็ตาม ทรัพย์สินเงินทองก็ตาม หรือแม้กระทั่งที่ดินก็ตาม เนี่ย รูปร่างลักษณะท่าทางของที่ดิน ของต้นไม้ ของป่า ของภูเขา ของน้ำ ห้วย หนอง คลอง บึง แม่นเบิด ถ้ามีความยินดีพอใจในรูปร่างลักษณะท่าทางแห่งรูปแล้ว อารมณ์ความรู้สึกในความนึก ความปรุง ความแต่ง ความอยากให้เป็นแบบนั้นแบบนี้ นี่แหละ จั่งว่าเมื่อมีรูปราคะ เราก็ต้องมีอรูปราคะ ความยินดีความพอใจที่มันนึก มันตรึก มันตรองอยู่ในใจนั่นแหละ อรูปราคะ ถ้ามันมีอรูปะ อันเนื่องจากรูปมาสู่อารมณ์ อารมณ์อันนี้ บัดถ้ามันบ่ถูกใจ มันก็มีความพอใจและไม่พอใจสองอย่างนี่แหละ เกิดพวกนี้ ธรรมดา ถ้าบ่สลัดสละออกจนเบิดนี่ อย่าหวังว่ามันสิถึงที่สุด คือการบ่กลับมาเกิดอีก ว่าสิเข้าใจได้บ่ธรรมดาเด้อ คนเฮา การให้ทาน หรือว่าการให้การช่วยเหลือบุคคลผู้อื่น ตะกี้เฮาบ่ฮู้จักเลยเด้นี่ มีแต่หวังกับหวัง มีแต่ปรารถนาความอยากได้ อยากดี อยากมี อยากเป็น จั่งให้ ขนาดให้ลูกให้หลาน หรือแม้กระทั่งขนาดเอาให้พ่อให้แม่เจ้าของเด้ ยังหวังว่าเพิ่นสิย้องมั่ง ยังหวังว่าเพิ่นสิว่าดีมั่งเด้ เว้าหม่องแต่หม่องมันยอดๆ อยู่เด้นี่ ขนาดเอาเงินให้พ่อให้แม่นี่ ยังไปทวงบุญคุณอยู่เด้อ ว่าอยากให้เพิ่นว่าดี สิภาษาหยังกับผู้อื่นในพี่น้องกัน แล้วก็ห่างออกไปอีกในผู้อื่นอีก ว่าธรรมดาเด้ ให้พ่อให้แม่มันยังทวงบุญคุณเด้อ ว่าธรรมดาเนาะ อยากให้เพิ่นว่าดีนะ ขนาดนั้นแหละ บัดนี้ให้พี่ให้น้อง ก็อยากให้เขาว่าดีคือกัน แล้วก็หวังว่าสักวันหนึ่งเขาก็ต้องช่วยเหลือ หรือยกตนเองว่าดีกว่า เหนือกว่า เก่งกว่า ยังมีความเห็นว่าเจ้าของเก่งกว่า มีความสามารถกว่า คนนี้ว่าธรรมดาเด้ ว่าเฮาให้ทาน บ่แม่นว่าให้แต่ทานเฉพาะอันหมู่ภิกษุสงฆ์เด้ ให้ทาน ทานหมูทานหมาก็ช่างเถอะ มันยังอธิษฐานขอนั่นขอนี่ที่ธรรมดาเด้ อย่างเช่นว่าเฮาให้ทานชีวิตปลา เฮาไปไถ่ปลาออกมาจากเขียงปลาหรือนั่นก็ยกขึ้นมาขอ อธิษฐานขอ คำว่าอธิษฐานน่ะ ยังบ่ทันได้เข้าใจซะด้วยซ้ำ มีแต่การแลกของคือขอนั่นเอง ให้วิตให้พ้น ให้เป็นเศรษฐี ให้เป็นมหาเศรษฐี คิดไป ให้อุดมสมบูรณ์เด้อ สาธุเด้อ ให้ผู้ข้าอุดมสมบูรณ์ ให้เป็นเศรษฐี มหาเศรษฐี ให้วิตให้พ้น ให้ว่าง สารพัดแต่สิอธิษฐานขอ ขอเอา ปล่อยปลาไหลก็ให้ชีวิตไหลลื่น ปล่อยปลาเข็งปลาช่อนปลาหยังก็แล้วแต่ก็ให้เป็นเศรษฐี มหาเศรษฐี คำว่าขัด คำว่าข้อง คำว่าคา บ่มี นั่นเด้ มันมีแต่แลกเลย แลกกองการกิเลส แลกกองการตัณหาอุปาทานเจ้าของเองเบิดเด้ นั่นแหละ แต่ว่าปล่อยเต่าก็อยากอายุยืน บ่เจ็บบ่ปวดบ่ป่วยเนาะ แต่ว่าปล่อยปลาก็ได้เป็นอิสระจากหนี้จากสิน จากร่ำจากรวย จากมีอำนาจ เบิ่งมันธรรมดาบ่ นั่นแหละ ช่วยเหลือพี่น้องกันเอง กะทวงบุญคุณคือเก่า บัดนี้มาเฮ็ดนำพระ ยิ่งเข้าใจว่าเป็นผู้วิเศษ หั่งท้วงหลายกว่าเก่าอีก พุ้นแลกสวรรค์วิมาน แล้วสิทานจักบาทนี่สิแลกสวรรค์วิมานน่ะ มันธรรมดาเด้เนาะ บ่ได้ขาดเด้ ยังเข้าไปยึดมั่นถือมั่นเป็นอัตตา เป็นตัวตน เป็นของกู มีความรู้สึกว่ากูเฮ็ดส่ำนี้แล้วกูต้องหลายกว่านี้ กูต้องได้แบบนี้เด้ นั่นแหม มันบ่แม่นปล่อยเด้อันนั้นน่ะ คือเฮาปล่อยนกปล่อยปลา ปล่อยสัตว์ต่างๆ นั่นแหละ สัตว์ทั้งหลายมันก็เป็นอิสระโดยชีวิตมัน แต่ว่าเจ้าของกลับติดคุก จักว่า คุกหยังเอา คุกอารมณ์ คุกแห่งอารมณ์ความพอใจของเจ้าของเอง ปล่อยเขาเป็นอิสระเพื่อสิแลกความพอใจในความอยากได้ อยากดี อยากมี อยากเป็นนั่นเอง เนี่ย ตัวเองเด้ก็ วัฏทุกข์ วัฏสงสาร คุกขังเจ้าของเอง นี่แหละความคิดของเจ้าของเอง ขังเจ้าของเองไว้ บ่มีการปล่อย แต่วัตถุสิ่งของ เฮาก็ยึดมั่นถือมั่นแล้ว ว่าของกู ขนาดของให้พ่อให้แม่ ปู่ย่าตายาย ผู้มีบุญคุณมาแท้ๆ มันก็ยังทวงบุญคุณเด้ มันบ่ปากเว้าก็ซ่าง ถ้าเพิ่นตำหนิมาล่ะ มันน้อยใจ มันเสียใจ เพราะว่ายังอยากให้เขาว่าดี เข้าใจบ่ล่ะ อีหลีนี่แหล้ว ลองเบิ่งแหม คือเฮา ผู้นี้อยู่นำพ่อนำแม่ เลี้ยงพ่อแม่มาตลอด ว่าเด้ เฮ็ดนำพ่อนำแม่ บ่แม่นเลี้ยงดอก เฮ็ดนำพ่อนำแม่มาตลอด ตลอด แต่ว่าอีกผู้หนึ่งอยู่กรุงเทพฯ ปีหนึ่งมาเทื่อหนึ่ง เอาเงินใส่มือให้จัก 10,000 พ่อแม่ก็ย้องเอาว่าซั่นเด้ อันนั้นก็ดีเนาะ อันผู้อยู่นำก็น้อยใจเด้บัดนี้ นี่เข้าใจบ่บัดนี้ นี่เอิ้นว่าทวงบุญคุณโดยบ่รู้โต ผู้ใดเป็นอยู่บ่ เป็นทั้งล้านคนนั่นแหละ มีเท่าใดล้านเนาะ ตั้งแต่บ่ทันเกิดก็เป็นพุ้นล่ะ นับบวกไว้เลย ว่าเขาดีคักโพดดอก ว่าเด้ เพิ่นจ่มอยู่ในใจ ร้อยวันพันปีมันจังมา แหน มันเครียด นั่นแหละเอิ้นว่าทวงบุญคุณภายในนั่นน่ะ นี่ความลึก เข้าใจบ่ล่ะ เป็นจังซั่นอีหลีเด้ ปีหนึ่งมันมาเทื่อหนึ่ง เอาเงินให้ใส่มือ 10,000 ซื้อกินมื้อละบาทมันก็เบิดแล้ว จักว่า จังซั่นแหละ แต่ว่าผู้เฮ็ดอยู่นำนี่นะ จักถืกฮ้าย จักถืกจ่ม จักถืกด่าเด้ ผู้เฮ็ดอยู่นำเนาะ บัดนี้ สำหรับผู้อยู่นำ เฮาถือซะว่า เฮาเฮ็ดเพื่อปล่อยวาง รู้จักบ่ล่ะ เฮ็ดเพื่อปล่อยวางเด้ บ่ได้เฮ็ดเพื่อว่าให้เขามาย้อง ว่าเป็นคนดี ว่าอิหยังอิหยังกะกูเบิดเด้ เจ็บไข้ได้ป่วยกะกูเบิดนี่ ยังอ้าง เห็นบ่ นี่ละอ้าง รู้จักบ่ล่ะ อ้างทวงบุญคุณมา แล้วก็ว่ามันก็ทวงนำพี่นำน้องผู้ไปอยู่ไกลๆ พร้อม สมมุติว่านั่นน่ะ บ่มีเงินซื้อกินเด้นี่ ถ้ามึงนั่นก็มาเบิ่งแทนกูติ ว่าเด้เนาะ มันมีเบิดนี่แหละ จังซั่น ยังเป็น เนี่ย บัดนี้ ทานเงิน ทานอาหาร ยารักษาโรค ตลอดทั้งเครื่องนุ่งห่ม หรือที่อยู่อาศัย หยังก็แล้วแต่เถอะ นี่แหละจังว่าพวกเฮายังเข้าไปเป็นเจ้าของมันอยู่ ซอยพี่น้อง ก็เวลาเจ้าของตกต่ำมาก็ไปทวงบุญคุณนำเขาล่ะ เนาะ เฮาคิดว่าเฮาทำดี เฮาให้ทาน แล้วเฮาคิดว่าผู้อื่นสิดีกับเฮาติ เข้าใจบ่ล่ะ อย่าคิดได้ว่าเขาสิดีกับของเอง ถ้าเฮาบ่ปรารถนาความ สิ่งใดสิ่งหนึ่งที่เป็นเครื่องทดแทนชดเชยมานี่ มันก็ดีเอง ก็สบายเอง คือเฮานี่บ่ได้หวังในผลในทาน บ่มีจิตผูกพันในผลของทานทั้งหลายที่เฮาเฮ็ด เฮ็ดซื่อๆ เฮ็ดเฉยๆ เฮ็ดแบบบ่หวัง เฮ็ดแบบบ่ได้อยากเอาดี รู้จักบ่ล่ะ เฮ็ดแบบคนบ่มักดี บ่เอาดีกับไผ ไผสิย้องว่าดี บ่ย้องว่าดีก็ช่าง นี่แหม เฮ็ดเฉยๆ เฮ็ดเป็นอยู่บ่ เนี่ย ทุกอย่างอันเนื่องจากรูป หมายถึงรูปร่างลักษณะท่าทาง หรือวัตถุธาตุสิ่งของนั่นเอง วัตถุธาตุสิ่งของนั่นเองล่ะ มันก็เลยเข้าไปสู่อรูปราคะได้คือเก่านั่นแหละ คือเฮาเป็นเจ้าของเงิน เงินนั่นแหละเป็นวัตถุธาตุสิ่งของ หรือรูปเงิน มีค่าแบบนั้นแบบนี้ ให้ผู้ใดไป เอามาทานก็สาธุเด้อทันที แต่ว่าทานกับวัดกับวาก็ดี อันนั้นคือเอามาผูกมัดตัวเอง บ่ได้สละออก อันนั้นเป็นทุกข์เก่าๆ เด้ เนาะ มันก็หวังผล มันก็มีความคิดนึกระลึกถึงว่าสิได้ตามนั้นบ่ เนี่ย บางคนในทานมีจิตผูกพันในผลแห่งทาน ปล่อยปลา ปลาเป็นอิสระโดยชีวิตนะ ตัวเองที่บ่ได้เป็นอิสระเด้ ติดคุกในวัฏสงสาร ผูกไว้ ปล่อยเต่า อยากอายุยืน จั่งซั้น ปล่อยนก อยากอิสระบินไปในอากาศจั่งซั้น นี่ซั่นสิเป็นนก ปล่อยนก ปล่อยปลา ปล่อยเต่าเนาะ ปล่อยหยังก็ช่างเถอะ สู้ปล่อยวางความยึดมั่นถือมั่นบ่ได้จักอย่างดอก รู้จักบ่ล่ะ ปล่อยฮอดช้าง มึงเอาเถอะแม่ เบิ่งดู ของหนักเนาะ ตัดสิน ปล่อยช้าง ช้างนี่มันสิแลกหยังเอา อายุยืนยิ่งใหญ่เนาะ แลกยศถาบรรดาศักดิ์พุ้นนี้ มันยังสิเอามาแบกไว้อยู่ไหม อายุก็ยืนเด้ช้าง แล้วก็ยิ่งใหญ่ มีกำลังมาก มีอำนาจ ว่าเด้ มันก็แบกช้างอยู่หั่นแหล้ว ลองเบิ่งหน่อยว่า อีหลีนั่นแหล้ว เข้าใจว่ายายทองหวด เจ้าน่ารักดีเด้เนาะ แบบนี้ นั่น เรื่องไม่หมดเอ้ย ว่าเด้อ เป็นจั่งซั้นเบิด ไผก็ดีนะ และเริ่มต้นแรก ปล่อยออกให้มันขาดจากความยึดมั่นถือมั่น ขาดออกจากความมันเป็นเจ้าของเด้อ วัตถุธาตุสิ่งของทั้งหลายนี่ ที่ว่ารูป เพราะว่าเนื่องจากรูปนั่นแหละ บัดนี้มันสู่อรูปราคะเด้ คือความคิดนึกตรึกตรอง มันบ่มีรูป แต่ว่ามันเนื่องจากรูป มันบ่มีธาตุวัตถุก็ แต่ว่าอันเนื่องจากรูปเรียกว่าอรูปราคะ แม้นไม่มีรูปก็ช่าง แต่ว่าความจำได้หมายรู้ ความยึด ความติดตาเฮานี่แหม เฮาไปนึกคิดปรุงแต่งต่อแหม สรุปลงคืออารมณ์เด้อ อารมณ์ความรู้สึกในความพอใจและไม่พอใจเด้อ สรุปภาษานี้เด้อ ภาษาเฮาเด้อบัดนี้ ความพอใจกับบ่พอใจที่เฮาเฮ็ดนำมันอยู่นี่ พอใจกับบ่พอใจสองอย่างน่ะ คือผู้อยู่นำแม่นั่นแหละ เฮ็ดนำแม่ซุมื้อซุมื้อ นำพ่อนำแม่เฮ็ดไปอยู่ตลอด เทิงถืกฮ้าย เทิงถืกด่าหยังก็เฮ็ดไป บ่เป็นหยัง แต่ว่ามีอีกอีหนึ่ง มาจากกรุงเทพฯ ปีหนึ่งหรือ 2 ปีมันมาถึงแล้ว เงินใส่มือให้ 10,000 โอ้ย ย่องอยู่ว่าซั่น เบิดปีเอาโลด เนาะ มันจะเครียดอยู่เด้เนาะ อีหลีเด้ ความจริงมันละ อีห่านี่ จั่งมาหยังก็ว่าเด้เนาะ มาก็มาให้แต่หมื่น ย่องอยู่เบิดปีโลด เป็นจั่งซั้นเด้ อย่าลืมว่าความลึก ตัวเองกำลังยึดมั่นถือมั่น นั่นละเอิ้นว่าหวังผลในการทำความดี อยากให้พ่อแม่ย่องว่าดี นั่นเป็นจั่งซั้น อารมณ์ตัวเดียวไปก็เลย อาสวักขยะนี่แปลว่าอารมณ์ความรู้สึกที่ยังข้องอยู่ ข้องอยู่แบบใดก็ซ่าง คือข้องอยู่คือเก่า คือเกิดคือเก่าหั่นนา เนี่ย อารมณ์อาสวักขยะทั้งหลายนี่ กว่าสิถึงจุดนี้ได้ กว่าสิเข้าใจได้ มันบ่แม่นเรื่องง่ายๆปานใดดอก ไผก็ดี แต่ว่าคนยังอธิบายเรื่องกำเนิดสี่ คติห้า คือเมื่อวานนั่นแหละ วานเฮาก็อธิบายแล้วเนาะ เรื่องนี้ คนที่หมกมุ่นในขี้ดินของเจ้าของเอง ภูมิใจหลาย หรือว่ามีความเคียดแค้นอันใดอันหนึ่ง ว่าเขาแหย่เอาแดน ว่าสารพัด แต่มันสินึกคิดปรุงแต่งเกิดอารมณ์เด้ พวกสังเสชะมันสิเป็นลักษณะนี้ มันสินึกถึงอันนั้นจั่งซั้นจั่งซี้อยู่ อันแต่ว่านั้นเป็นปลายแห่งสังเสชะ อันนรกก่อนดอก เวลามันสูง เฮาเห็นในข่าวเขาเฮ็ดอันคันนาเป็นทางซีแพคนี่นะ เห็นบ่ ที่เขาเอาปูนเฮ็ดคันนาแหม มึงก็ไถแหะมาดูแท้ ก็แหย่คันแดนนั่นแหละนะ เฮาไปเบิ่งเฮาหัวซั่น เอามันขนาดนี้แล้วซั่น หัวแล้วเฮาก็เลย ทางเทซีแพคเลย ทางเด้ จักล็อกขึ้นมาน้อยหน่อย ย่างก็จักสิได้บ่ได้ เพราะหลงตีนนี่แหละ โอ้ย ขนาดนั้นแหละคนนะ เนี่ย สมน้ำหน้ามัน มันบ่รู้จักหยัง ทั้งสองคนนั่นแหละ มันเวียนว่ายตายเกิดอยู่หั่นแหละ เรียกว่าอันยุยะยุยะอยู่ในอันน้ำขี้สีกนะ น้ำเน่าน้ำเสีย อันยุยะยุบยับยุบยับอยู่นั่นน่ะ เคยเห็นบ่แต่ทีนึง นั่นล่ะสังเสชะ เป็นลักษณะนั้น พวกนี้สิหมกมุ่นวุ่น อยู่กับเรื่องดินเรื่องดอน วุ่นอยู่กับว่าเขาแหย่จั่งซั้นจั่งซี้ เฮ็ดมาแต่พ่อแต่แม่แต่ปู่แต่ตาแต่ยายเด้ มันสิเป็นจั่งซั้นอีหลี แต่ว่าตอนที่สุดท้ายบาดสิตายมันคาอยู่นั่นน่ะ ไปนรกก่อนเด้ จั่งเลื่อนลำดับขึ้นมาเรื่อยๆ เรื่อยๆ จนว่ามาฮอดอันนี้แหละ สังคิตตะ หรือพวกมัวเมามันในอำนาจยศถาบรรดาศักดิ์นะ พวกนักการเมืองน่ะนะ นักการเมืองที่ตกนรกมหาอเวจีเนี่ยหนักกว่าหมู่อยู่แล้ว ว่ากินเงิน กินบ่จักหยังละไป เป็นปวกแล้วยังบ่ทันได้แล้วเด้อ สู ปวกอยู่ในอันนี้ กูถามเบิ่งหลายโตแล้วล่ะ แทบทุกโตเลย ทุกโตนั่นแหละ ปวก ตายจากปวก บางทีมันก็ทำลายกันเอง มันก็มีจิต รู้จักบ่ ปวกสู้ปวก กัดกันตาย ตายโดยอารมณ์โกรธ ลงนรกอีก โอ้ย มันธรรมดาเด้ ปวกกัดกันกับปวก สู้กันตาย ตกนรกอีก อารมณ์เด้อ อารมณ์ คนชัดๆ เด้ สิบอกให้ คำว่าสัตว์นี่เฮาเสมอกันเด้ เทวดาอินทร์พรหมหรือว่าเดรัจฉานกับพวกเฮาเสมอกันเด้ สิเป็นมนุษย์ได้ก็เพราะว่ายกจิตขึ้นสู่ที่ เป็นคนมีเมตตาแหน่จักหน่อย เป็นคนมีศีลแหน่จักหน่อยหั้นนะ เอิ้นมนุษย์ นั่นแหละ คนที่ต่างจากสัตว์ ก็คือเป็นผู้มีอันนี้แหละ ลงนรก โอ้ย เท่าใดกัปอยู่ดอก กว่าสิมาเริ่มมันเป็น ตกมหาอเวจีลงไปแล้ว แล้วก็ไล่ลำดับจากแปด จากเจ็ด หก ห้า สี่ สาม สอง หนึ่ง ไล่ขึ้นมา อย่าลืมว่าบริวารมีอย่างละ 2,000 ก็ทั้ง 2,000 นั่นแหละ สัตว์เบิดเลยพวกนี้ จนถึงพวกเปรต 12 ชนิด อันนี้ลบล้อ ลบล้อ ถ้าญาติฉลาด รู้จักว่าญาติฉลาด มันสิฉลาดจั่งใด มันอยู่ในนรกนั่นน่ะ พวกญาติที่เกิดนำกันนั่นน่ะ รู้จักบ่ล่ะ จักว่ามันก็ตายไปตกนำกันตัวลูก แม่นบ่ สมมุติว่านี่ ญาติแท็กซี่เป็นนายกเนาะ ขี้โกงมา มีความปลื้มใจภูมิใจในอำนาจว่ากูเก่งบริหารจั่งซั้นจั่งซี้ ความจริงมันโกงมาอยู่แล้วแม่นบ่ มันตั๋วเจ้าของบ่ได้เด้ตัวนี้ เอาบ่ได้ เสือกตายซะ คนเฮามันเฮ็ดอันใดมากที่สุด คุ้นชินกับหมายมากที่สุด สิคิดถึงสิ่งนั้น คำว่ากรรมนิมิต ก็คือสิ่งที่ตัวเองเฮ็ดไว้จนชินนั่นแหละ เกิดปึ๊บขึ้นมาในความจำ ในสัญญาอารมณ์ความรู้สึกของ ปึ๊บขึ้นมา เกิด แม่นปากสิยิ้มหัวอยู่ก็ซ่าง แต่ว่ากรรมนิมิตตัวนี้ขึ้นมาคือเก่า คราวเดียวก็เปลี่ยนอารมณ์เศร้าหมองปึ๊บ พอดีตายลงนรก นั่นแหละ มันจะไปจั่งซั้น แล้วก็ผ่านรกเท่าใด 16,000 บ่ ผ่านรก 16,000 มาเป็นเปรตอีก 12 ชนิด อันที่เพิ่นว่าถ้าญาติฉลาด อุทิศเจาะจงเนาะ อันอยู่ในนรกนั่นแหม อันญาติในชาติสิมาเกิดนำกัน มันสิคิดพ้ออยู่บ่ มันเกิดแต่เท่าใดหลายชาติคักแล้วเด้ อันถ้าแม่นผู้เขาดีก็ดีแม่นบ่ล่ะ ผู้นั้นยังอยู่เท่าใดกัป เท่าใดอสงไขยก็มีเด้ ผู้นั้นยังอยู่เป็นอสงไขย มันสิเอาหยังมาฉลาด แม่นบ่ล่ะ นอกจากกำลังแห่งอริยะเจ้าเท่านั้น จั่งสิถึงได้ อันนี้เป็นเรื่องลึกเข้าไปแน่แล้วล่ะ อริยะเจ้าผู้มีญาณอภิญญาพร้อม ธรรมดาเด้ ถ้าญาติฉลาด อุทิศตรง แม่นบ่ล่ะ สมมุติว่า ลูกละ เอาลูกโลด เอา พ่อแม่ตายปุ๊บ แต่ว่าบ่จักหยังในเรื่องศีลบุญทานหยังก็แล้วแต่นี่ พ่อแม่ตายปุ๊บนี่ บัดนี้ อันผู้นี้ก็คิดว่ามันสิเข้าวัดอยู่บ่ อันผู้จั่งซี้เนาะ มันสิเข้าใจถึงธรรมะ ถึงความจริงได้อยู่บ่นี่แหม เพิ่นว่าถ้าญาติฉลาดและอุทิศตรงแบบนี้แบบนี้นี่ มันสิคิดพ้ออยู่บ่ แล้วผู้นั้นอยู่ในมหาอเวจีเป็นอสงไขย สองอสงไขย สามอสงไขย จั่งซี้แหม แสนกัป จั่งซี้แหม มันตายจักพลิกจักปีนเนาะเด้นั่นน่ะ แม้นอายุศาสนาของพุทธเจ้าองค์นั้น 100,000 ก็ซ่าง ตั้งแต่กัปหนึ่งมันก็บ่ได้ถึงอยู่นั่นน่ะ เข้าใจบ่ล่ะ ผู้นี้ตกนรกหนึ่งกัป อายุศาสนาของพระพุทธเจ้าองค์นี้ 100,000 ปี เนี่ย มันทันได้เศษเสี้ยวของคำว่ากัปเด้นั่นน่ะ รู้จักบ่ล่ะ สิอุทิศไปหม่องใด มันบ่คิดพ้อซ้ำ ดีบ่ดีมันอยู่นำกัน ดีบ่ดีอยู่นำกันเบิดญาติ เบิดในหมู่พวกตระกูลมันก็มีเด้ เป็นจั่งซั้น แต่จั่งว่ามันเป็นเรื่องยากเด้อ ไผก็ดี ของหลวงกับของสงฆ์หนักที่สุด ของสงฆ์ หมู่สมมุติสงฆ์ทั้งหลาย ทรงพระธรรมคำสอนเอาไว้ เอาความจริงตัวนี้ออกมาแสดง สมบัติอันใดแม้เป็นวัตถุต่างๆ นานา อันเกี่ยวกับเครื่องรองรับพระสัทธรรม เพื่อให้คนมาปฏิบัติแล้วเข้าสู่พระนิพพานได้ มันเลยหนักกว่าของหลวง ของประเทศ ของหลวง ของหลวงนี่เป็นเงินความเหน็ดเหนื่อยเมื่อยล้าจากภาษีประชาชนที่ทำงานมานะ โดยสุจริต ผู้ทุจริตมันบ่ตกใจดอก แต่ว่าตกใจบ่ตกใจก็ซ่าง สูได้รับคือเก่า แต่สูบ่เปลี่ยนใจใหม่เด้ เนี่ย แต่บ่ทันได้ตายอยู่นั่น สูก็ฟังดีๆ นะ ฟังแล้ว โอ้ กูเป็นจั่งซั้นอีหลี ก็ยอมรับตัวเอง แต่บ่กล้าเปิดเผย ก็ค่อยๆ ชดเชยความผิดของตัวเอง โดยบ่ต้องไปเว้าไผฟังก็ได้ เนาะ จั่งซี้ อีหลีนี่แหละ มันมีอยู่เด้ ข้าราชการทุกคน ดีส่ำใดก็ซ่างโกงคือเก่า บ่เหลือจักคนดอก มันต้องมีที่ปลอดและบริสุทธิ์ บ่มีจักคน แต่ว่าแต่ละคนแต่ละคนสามารถกลับใจได้นะ กลับใจได้ แม้กระทั่งว่ามหาโจรฆ่าคนมาคักๆ ก็ยังสามารถกลับใจได้ ว้าย หมามันคาบเกิบ ผู้ใดไปไล่เอาแม่ของขบุญ ไปไล่เอาหมาคาบเกิบอยู่ทางนอก เขาปาบักนัด หมาแล่นเข้าวัดเลยบ่ได้ใส่เกิบเด้ ไปเอาไล่มา กลับใจได้เด้อ ไผก็ดี พยายาม พยายามในการที่สิมองเห็นความจริง จริงใส จริงตัวเองเด้อ กูเป็นคือเพิ่นว่า กูเป็นคือเพิ่นว่าอีหลี ก็ยอมรับตัวเอง แต่ว่ามันเป็นเรื่องน่าละอายขายหน้า บ่กล้าบอกไผได้ ตัวเองรู้ในตัวเอง ก็แก้ในตัวเอง บ่ต้องไปประกาศไผก็ได้นะ มันบ่เป็นนั่น บ่เป็นเรื่องที่เปิดเผยบ่ได้ คือธรรมดาแหละ บ่มีผู้ใดเว้า เล่าความชั่วของตัวเองให้คนอื่นฟังด้วยความจริงใจ ด้วยความบริสุทธิ์ใจดอก บ่มี มีแต่เก็บกดไว้จั่งซี้ แต่ว่าเราค่อยๆ ทยอยใส่ ทยอยเฮ็ด จักบ่ล่ะ ความชั่วที่ตัวเองทำก็ค่อยๆ หาย เพราะว่ามันเกิดจากความจริงใจที่เฮาเฮ็ด บริสุทธิ์ใจที่เฮาเฮ็ด เฮ็ดแล้วค่อยสบายใจออก สบายใจออก นั่นแหละ นั่นแหละ มันก็วิตตัวนั้นแหละ เป็นจั่งซั้น จั่งว่าคำว่าความยึดมั่นถือมั่น ก็คืออารมณ์ความรู้สึกในความพอใจและบ่พอใจนี่ล่ะเด้อ แปลใส่เจ้าของเด้อบัดนี้ อิหยังคือความยึดมั่นถือมั่น เฮาคือแต่ได้ยินแต่ว่ายึดมั่นถือมั่น ยึดมั่นถือมั่นแหละแม่นหยัง ความรู้สึกที่พอใจและไม่พอใจ ตามธรรมดาเฮาอยากเว้าคำเดียวว่าความรู้สึกที่พอใจ นั่นแหละเรียกว่ายึดมั่นถือมั่น เมื่อมีความพอใจแล้วความไม่พอใจ แม้นบ่อยากได้ มันก็ตามมาอยู่แล้ว เพราะว่ามันเป็นของเนื่องกันอยู่ คือเหรียญ 5 คือเหรียญบาทนั่นแหละ หัวกับก้อยก็อยู่นำกัน กูสิเอาตั้งแต่หัวดอก มันก็บ่ได้ มันก็เอาก้อยมานำคือเก่า มันก็เหรียญเดียวกันเนาะ คือจั่งคือเฮา คือเอาค้อนไม้นี่แหละ กาสืบนี่ กูสิเอาแต่ท่อนนี้ กูบ่เอาท่อนนี้ นั่นก็มันติดกัน แม่นบ่ล่ะ จั่งซั้นแหละ ฟังให้มันเข้าใจโลด การกำเนิดของสัตว์สี่อย่าง ก็อธิบายฟังแล้วว่า กำเนิดสี่ บอกฮอดวิถีจิต การเคลื่อนจิตที่ไปเกิดเป็นสัตว์ต่างๆ พุ้นเด้ ปานนี้ยังสิคิดบ่ได้อยู่บ่ เนาะ ไผสิกล้าเว้าปานนี้ ถ้าบ่ฮู้แจ้งเห็นจริง บ่เว้าปานนี้เด้ ผู้อื่นก็เว้ากำๆ กวมๆ หนึ่งเด้ บ่แจ้ง บ่ขาวสะอาด บ่บริสุทธิ์เด้อ ฟังมาบ่เข้าใจก็ไปตายซะ ไปตายแล้ว ถ้ามันอยู่นี่มันสิเพิ่มขึ้นจักบ่ สมมุติว่าอยู่นี่สิเพิ่มนรกขึ้นอีกเป็นเท่าใดกัปก็บ่รู้ แม่นบ่ ตายซะก่อน ไปใช้กรรมในนั่นให้มันเบิดซะก่อน จั่งเกิดมาเอาใหม่ อีหลีนั่นแหล้ว ลองเบิ่งแหม ถ้ามีชีวิตอยู่ ถ้าได้ฟังตัวเอง ฟังแล้วรู้เรื่อง รู้ความผิดในตัวเองได้ แก้ไขตัวเองในชาตินี้ ในเริ่มต้นแต่เดี๋ยวนี้นี่แหละนะ อย่าเข้าข้างกิเลสเด้ อย่าไปเข้าข้างตัณหาอุปาทานเจ้าของ อย่าไปเข้าข้างความรู้สึกเจ้าของเด้ มันเป็นไปเบิดเด้คน นั่นแหละ ถ้าสำนึกได้ เฮ็ดไปเถอะ มันเว้าให้ไผฟังบ่ได้ ก็ลอยเฮ็ดไปตั๊ว แต่ตอนเฮ็ดก็ยังลอยเฮ็ดเนาะ คือมหาโจรเด้ซั่น ขนาดฟังธรรมมันก็ยังไปหลอยฟัง ไปแอบฟัง ไปขโมยฟัง แม่นบ่ล่ะ แต่ว่าเขาคือบรรลุได้ นี่ เป็นจั่งซั้นอีหลีเด้ล่ะ โจรขาวแดง นะ เวลาพระพุทธเจ้าแสดงธรรมไปแอบเอาเด้ ขโมย จักว่าลักขโมย ไปขโมยฟังธรรมเด้ ไปยืนอยู่ทางเสาอันพุ้นล่ะ กำแพงทางพุ้นล่ะ เอียงหูฟัง หลังจากบรรลุธรรมแล้ว ก็บ่เฮ็ดอีกเด้ล่ะ ก็บ่เฮ็ดอีก ก็หมายถึงว่าบ่ปล้น บ่จี้ บ่ฆ่า ดื่มสุรายาเมา บ่ลัก บ่จกอีกแล้ว เป็นคนดีแล้ว เขาฆ่าตายซ้ำ นั่น รับกรรม ฆ่าตายก็ตายตั๊ว ลาวโสดาแล้ว แล้วก็เกิดไปทางใหม่ มนุษย์เทวดา มนุษย์เทวดานี่ เนี่ย แล้วสุดท้ายลาวก็บรรลุไป จั่งซั้นเด้ ว่าทุกๆคนต้องยอมรับความจริงในตัวเองนะ ให้ทุกคนยอมรับความจริงในตัวเอง ว่าตัวเองเฮ็ดผิด แล้วก็ค้างคาในอารมณ์ อันใดก็ซ่างเด้อ ถ้ายังสงสัยค้างคาในอารมณ์อยู่นั่นน่ะ หาวิธีแก้ไขตัวเองซะ จุดใด ปมใด เป็นตาแก้ไขก็เฮ็ด แต่ว่าวิธีแก้ไขมันคิดสิแก้ไขโดยเอาวัตถุนั่นมันก็ยากอยู่ แต่ก็อาศัยวัตถุคือเก่านั่นล่ะ แต่ว่าสิ่งใดสิ่งที่สามารถเฮ็ดได้ง่ายคือลมหายใจเฮา เนี่ย เฮ็ดให้มันลืม อยากว่าล่ะ เรียกว่าทำบุญหนีบาป บาปแปลว่ากังวลและเร่าร้อน บุญแปลว่าสงบเย็น เวลาเฮาไปคิดถึงสิ่งที่เฮาเคยเฮ็ด เฮาสิกังวลเร่าร้อนในใจ ปึ๊ดๆ ปัดๆ หลายอันหลายอย่าง อึดอัดสงสัย เล่ห์เหลี่ยมกลไกตา หลายอย่าง บัดนี้เฮาสิเอาความสงบเย็นให้มันเกิดขึ้น ก็เลยต้องอาศัยลมหายใจเด้อ รู้ลมเข้า รู้ลมออก เป็นผู้มีสติ ระลึกรู้สึกตัวทั่วพร้อมอยู่ตลอด ตลอด มันก็ค่อยลืมไปเรื่อย ค่อยลืมไปเรื่อยดอก ลืมบาป ลืมอันเก่า ลืมความเร่าร้อน ลืมความกังวล จักบ่ล่ะ ลืมความบ่พอใจ ลืมหลายๆ อย่างที่มันลืมนั่นแหละ นั่นแหละ ลืมไปเรื่อย ลืมไปเรื่อย ก็ชินกับความลืมตั๊ว จักบ่ ลืม ชินกับลมหายใจเข้าออก ชินกับลมหายใจเข้าออก มีเรื่องหยังมากระเทาะ มีเรื่องเกิดขึ้นหยังก็ซ่าง มันเลยเป็นคนบ่คิดมาก เป็นคนบ่ประสาท ถิ่ม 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 กลับมาอยู่ลม กลับมาอยู่ลม นั่นแหละ ละก็เลย ละกับลืมอันเดียวกันนั่นแหละ มันเลยบ่คิด มันเป็นจั่งซั้น วิธีฝึกก็ง่ายๆ หนึ่งเด้ล่ะ ทุกคนฝึกเอา เฮ็ดเอา เป็นวิธีที่ง่ายที่สุดแล้ว นี่แหละ ทำบุญหนีบาป อย่าลืมเด้ ถ้าเฮาบ่พ้น มันก็กลับมาเอาคือเก่าเด้ อันเจ้าของเฮ็ดไว้ แต่ว่าล่ะ บ่แม่นว่าเฮาสิแก้ไขตัวเองบ่ได้ดอก มันเฮ็ดหยังมาก็ดี แก้ได้ทั้งนั้นแหละ เว้นไว้แต่ในตำราเพิ่นว่าอนันตริยกรรมนะ ฆ่าพ่อฆ่าแม่นี่เฮ็ดบ่ได้ เฮ็ดจั่งใดก็ซ่าง มันสิมีความกดดันเร่าร้อนอยู่ข้างในตัวหนึ่ง บ่อาจทำความสงบได้ ต้องสร้างความดีกลบเกลื่อน กลบเกลื่อนอยู่ตลอด เพื่อชาติศัตรูที่ฆ่าพ่อนี่ แม่ก็ป่วยตายนำเจ้าของเด้ บักห่านั่น จักบ่ล่ะ มันอยู่ในอเวจีพุ้นเด้ เดี๋ยวนี้ บักห่านั่นน่ะ จั่งซั้นแล้ว ถ้าบ่ทำอนันตริยกรรมคือฆ่าพ่อสิมีสิทธิ์บรรลุธรรม พระพุทธเจ้านี่น่าเสียดาย มันบอกเลยว่าน่าเสียดาย อชาตศัตรู ถ้าบ่ทำกรรมอันหนักนี้ อชาตศัตรูก็สามารถเข้าสู่พระนิพพานในชาตินี้ได้ เห็นไหม แต่ว่าเธอได้ทำอนันตริยกรรมแล้ว เนี่ย เห็นบ่ล่ะ เป็นจั่งซั้นแหละ เลยแก้บ่ได้ เรียกว่านิทเนธนกรรม พุทธเจ้าให้วิธีที่อยู่ได้โดยบ่เร่าร้อนกังวลในหัวใจ จั่งว่า โดยบ่ได้เร่าร้อนกังวลโดยหัวใจ เพิ่นให้ทำบุญตลอด หลังจากนี้แล้วตถาคตตายแล้ว ต้องบำรุงภิกษุสงฆ์จนเท่าตัวเองตาย เข้าใจบ่ล่ะ ตัวเองตายก็ลูกฆ่าคือเก่านั่นแหละ จักบ่ล่ะ ลูกฆ่าเด้ บ่แม่นว่าเราสิมีลูกผู้เดียวเด้ มันมีหลายกะรอ จักบ่ล่ะ อสิตะภิกษุนี่ลูกลาวก็จริง แต่ว่าลาวไปบวช อสิตะภิกษุเป็นพระศรีอริยะเด้ซั่น ที่พระพุทธเจ้าทำนายไว้ ลูกอีกผู้หนึ่งชื่อว่าจั่งใดดอก บักห่านก็เลย ฆ่าพ่อซ้ำ อันนี้ก็เลย นี่มันต่อกัน เป็นจั่งซั้น ลูกของลูกหมอนั่นก็ฆ่าเจ้าของอีกคือเก่าเด้ บ่ธรรมดาเด้ นั่นแหละ ถ้าผู้ใดอยากบิดก็พยายามอยู่กับลมหายใจให้มากๆ เด้อ ชื่อว่าจั่งใดล่ะ ลืมชื่อมันแล้ว บ่จักจำดอก มันเลวเนาะ บ่อยากจำเอาดอก มันเลว พวกเลวๆ นี่ มันสั่น แต่ว่าพวกเฮานั่นน่ะ ถ้าบ่ทำกรรมหนัก ก็สามารถพ้นได้คือกัน เว้นไว้แต่นั้นเป็นกรรมห้า น่าเสียดายเด้ ขนาดอยู่ต่อหน้าต่อตาพุทธเจ้า เห็นบ่ ก็ยังอันตกนรกได้ เอ้า สิบ่เซากัดกูเนาะนี่แหม พอแล้วบ่ เครียดติ กูพูดบ่ค่อยมันสายสัมหามึงนี่ นิคเหทนกรรม ทุกมื้อ อชาตศัตรูต้องใส่บาตรพระตลอด ต้องขวนขวายดิ้นรนแก่หมู่เหล่าภิกษุตลอด เข้าใจบ่ ดิ้นรนทางใดแน่ ทางว่าผ้ามีพอกันบ่ ที่อยู่อาศัย หรือลำบากอันนั้นอันนี้บ่ จนถึงที่สุดจะต้องทำการสังคายนา หรือว่าการ อันเรียกว่าจารึกพระไตรปิฎกนั่นเป็นครั้งแรก อชาตศัตรูนี่ต้องเลี้ยงคนเบิดเป็นแสนๆ แม่นบ่ ภิกษุอยู่ในหั่นก็เท่าใดเด้ บ่ได้น้อยเด้ เป็นแสนพุ้นเด้ อยู่ตลอด 8 เดือนเด้ อยู่ตลอด 8 เดือนเนี่ย ต้องอังคาส หมายถึงว่า ประเคนข้าวกับสงฆ์ผู้ใหญ่ตลอด รู้จักบ่ล่ะ สงฆ์ผู้ใหญ่กับพระกัสสปะอันแล้ว ตลอดเลย ตลอดทุกมื้อ เฮ็ดจั่งซั้นทุกมื้อ จนว่าแล้วการทำสังคายนาพระไตรปิฎกนั่นแหละ เป็นจั่งซั้น เฮ็ดจั่งซั้น ภิกษุทั้งหลายก็แตกกันออกไปตั๊วบัดนี้ พระอานนท์ก็กลับเข้าไปในคันธกุฎี แต่ละมื้อก็จัดที่หลับที่นอน จัดตั้งน้ำตั้งบาตรตั้งกาพุทธเจ้าคือเก่าเด้ อานนท์ก็ดีเฮ็ดจั่งซั้น แต่ว่าเพิ่นบรรลุแล้วล่ะ มันก็เพิ่นก็เฮ็ดคือเก่า เพิ่นระลึกนึกถึงบุญคุณ เฮ็ด พระกัสสปะก็ไปอีกทางหนึ่ง มันก็ไปอีกทางหนึ่ง ทางก็ไปอีกทางหนึ่งได้บัดนี้ บัดนี้เพิ่นบ่มีแนวเฮ็ด เห็นบ่ พระภิกษุเพิ่นแยกกันแล้ว บัดนี้บ่มีแนวเฮ็ด ใจกังวลร้อนขึ้น ร้อนขึ้น ลูกชายมาฆ่าตายซ้ำ ลูกชายบ่แม่นน้อยๆ เด้ เขาก็มีอีกอยู่ เฮาบ่เว้าไปซื่อๆ แนวบ่ดี ตัวอย่างบ่ดี เว้าหาแม่งหยังเนาะ เห็นว่ามันสิใหญ่ส่ำใดคน มันสิใหญ่ส่ำใด สุดท้ายก็ในนรกได้ เห็นบ่ เห็นบ่ว่าซั่น จักถามไผอยู่ในนี้ เห็นบ่บูด เห็นอยู่บ่ จั่งซั้นตั๊ว เนี่ย ผู้เห็นกันก็เห็นอยู่หั่น แนวบ่ดี เฮาบ่อยากเว้าขึ้นมา แนวจั่งซั้น มันแม่นแนวเอาอย่างเนาะ บ่ซั้นสิว่าอันพวกจั่งซั้นฆ่าแม่งโลดบ่ มันบ่บาปดอก แต่คนบ่ดี นี่ล่ะ ที่บอกว่าอัน อย่าปล่อยให้ลูกฆ่าพ่อฆ่าแม่เด้อ ถ้าฮักมัน คือกันกับมันติดยาเสพติด พ่อจะเอาไปบำบัดทางใดก็ไป อย่าไปย้านแต่เสียหน้า เสียชื่อ เสียตระกูลหลาย ถ้าฮักมัน พ่อจับติดคุกก็ติดไป พ่อไปบำบัดก็บำบัดไป ถ้ามันสิมาฆ่าก็ฆ่ามันก่อน อยากบ่ล่ะ ถ้าฮักมันเด้ ถ้าบ่ฮักมันก็มันฆ่าโลด แต่คิดว่าความรักอันนี้สินั่น นี่แหละความหลงความบ่รู้ของเฮา ของคน บ่แม่นของเฮาดอก ความบ่รู้เด้อ ฆ่ามันโลด มันส่ำกันล่ะกับฆ่ากบ ฆ่าเขียดนั่นน่ะ ฆ่าฮวก จั่งซั้น นั่นแหละว่าอย่าเฮ็ด อย่าปล่อยมันเฮ็ด คือเฮาเบิ่งในข่าวเฮาก็เห็นอยู่ พ่อตัดสินใจยิง เจ้าเฮ็ดถูกแล้วเด้ บ่ผิดนะ บ่ผิดก็แล้วกัน ถ้ามันฆ่าพวกเจ้าเด้ มันสิอยู่ในมหาเวทีเท่าใดกัปเท่าใดกัลป์เด้ เท่าใดอสงไขยเด้ มันบ่ได้น้อยเด้ พวกเจ้าบ่บาปดอกเด้อ เพราะว่าจ่งมันไว้มันก็ไปฆ่าผู้อื่น ไปลักไปรังแกผู้อื่นอีก สารเลวขนาดนั้นเอาไว้แม่งหยัง จั่งซั้นอีหลีเลย สูนโลด เดี๋ยวเขาเว้าแนวนี้มาเนาะ คือเฮาเห็นนั่นแหละ เบ้ย แต่ว่าจะจับได้ ขนาดฆ่าพ่อฆ่าแม่เนาะ ป้องกันอย่างดีโลดดอก ตำรวจก็ดี ก็เฮ็ดหลุดมือไปให้เขาไปชาทัณฑ์ตั๊ว เอ้ย โง่คักปานนั้นบ่ เนาะ มีไผกล้าเว้าเด้แนวจั่งซี้ ปล่อยหลุดมือไปโลดไปหยังเดี๋ยวนี้ ให้เขาใส่มันคักๆ โลดไปหยัง เอาไว้ฆ่าคนบ่เดี๋ยวนี้ โอ้ย กูสูนโลด กูอยากไปหาตัดคอถิ่มเบิดเลยพวกจั่งซี้เนาะ เฮานี่เอาฆ่าร้อยเอาล้านเด้ ฆ่าร้อยแลก 10 ล้านเด้ ฆ่าหนึ่งเอาล้าน ฆ่าร้อยแลก 10 ล้าน จักบ่ สะออนมันน่าแต่คนบ่ดี เอาไว้หยัง คนบ่อึดตั๊วเนาะ เกิดไปเกิดมาอยู่นี่ ขนาดมันเกิดยากเด้นี่ ก็ยังว่าบ่อึด จักว่าล่ะ เหมือนกัน พุทธเจ้าเฮาก็พาเฮ็ดอยู่เด้ ตะกี้ สมัยครั้งสมัยชาติเป็นโพธิสัตว์ กูเฮ็ดแม่งโลด ยังว่าเด้ซั่น มโหสถนี่ก็ฆ่าร้อยเอาล้านเด้ ฆ่าคือกันเด้ บ่แม่นบ่ฆ่า หลายชาติอยู่ดอกที่เขาเจ้าเฮ็ดอันนี้ อันนี้แต่ละคน แต่ละคนเด้อ ฟังไปฟังมาแล้วพวกเจ้าบ่เบื่อบ่ ในชีวิตการทำมาหากินนี่ เบื่อบ่ ยังอยากได้หยังอยู่บ่ ยังอยากเป็นหยังอยู่บ่ ถ้ายังอยากได้ ถ้ายังอยากเป็นอยู่นะ ก็เที่ยวเวียนว่ายตายเกิดเด้อ กับอารมณ์ความรู้สึกที่ในความอยากได้อยากเป็นนี่ คนที่ยิ่งใหญ่โดยอำนาจมาเพียงใดก็ซ่าง สุดท้ายก็ต้องตายแหม แล้วกรรมที่กระทำไว้มันบ่หนีจากความจำของเจ้าของเองเด้ ความรู้สึกในใจนี่มันมีคือเก่าเด้ มันมีอยู่คือเก่าเด้ เห็นบ่ อชาตศัตรูจังซี่ ลงไป เห็นบ่ ผู้ใดก็ย้าน ใหญ่เก่งหลาย จังซั่นจังซี่ มันสู้นรกได้บ่ล่ะบาดนี้ จังซี่ มันฆ่าพ่อมัน มันก็ถืกลูกฆ่าคือเก่า จังซั่น บางอันก็ถืกลูกฆ่าคือกัน ต่อกันอยู่จังซั่น หลายเติบอยู่ จังเบิด จังซั่น อย่าพากันหลง อย่าพากันงมงายในอำนาจหรือยศถาบรรดาศักดิ์นะ สุดท้ายทุกคนก็เกิดมาตาย เห็นบ่ล่ะ พระพุทธเจ้าเฮาใช้อิหยังเป็นเครื่องดำเนินชีวิต เป็นเครื่องประสานสมานให้แก่หมู่สัตว์ทั้งหลาย เพราะสัตว์ทั้งหลายเกิดมาอาศัยกัน อาศัยกันอยู่ แต่ว่าหังรังเกียจกันเนาะ อยู่นำกันเป็นสัตว์สังคม หังรังเกียจกันและเอาเปรียบกันเด้ หังอยู่นำกัน แม่นบ่ เอ้า แต่ว่ากูเบื่อหน่ายคน กูอยากไปอยู่ผู้เดียว ก็อยู่ใกล้ๆกัน บ่อยู่ผู้เดียวอีหลีหรอก แม่นว่าจังซี่ คือยังออกมาอยู่นาเนี่ย ก็อยู่ใกล้ๆกัน พอเหลียวเห็นตะเกียงอันนั้นอยู่ พอเหลียวเห็นอันไฟหม่องหั้นหม่องนี้อยู่ ใกล้ๆกันเด้ กูซังผู้นั้น กูหนีไปอยู่พุ้น ก็หังบ่ไกลกันดอก อยู่ส่ำนั้นแหละ ถ้าแน่จริงหนีไปอยู่ในภูเขาในถ้ำผู้เดียวโลดเนาะ จังแม่นอีหลีนะ อยู่นำกันเป็นสังคมนี่ อยู่นำกันเป็นหมู่เป็นบ้าน ก็เอาเปรียบกัน ก็รังแกกัน แต่ว่าอยู่นำกัน มันแปลกบ่ล่ะ เนาะ จังซั่นแหละ แม่นบ่ เอ้า บ้านพวกเจ้าเป็นอยู่บ่ ก็ว่ามันเป็นทั้งโลกนี่เด้ มันว่าแต่เป็นทั้งบ้านเด้ อยู่นำกัน เอาเปรียบกัน ข่มรังเหกัน อวดดีกัน กูเก่งกว่า กูมีความสามารถกว่า พอแย่งชิงได้กูแย่ง พอลักได้กูลักเด้ พอตีพอฆ่าข่มเหงแบบใดได้ เฮ็ดเอาเบิด โยนความผิดใส่ก็ได้ มันธรรมดาเด้ นี่แหละความหลงเด้อ ฟังไปฟังมาเป็นตาหน่ายบ่ มันหน่ายเด้ แต่ผู้ใดหน่ายน่ะอยู่กับตัวเองเด้อ อย่าไปอยู่กับผู้อื่น ตัวเองคือลมหายใจนั่นแหละ ทำลมเข้าลมออกอยู่หั่นแหละ ความรัก ความปรารถนา ความหวังดี แม่นเฮาสิมีกับผู้อื่นเพียงใดก็ช่างนะ ถ้าเขาบ่เฮ็ดเอง เขาก็บ่เป็นไปดังใจเฮาคิดไว้ดอกเด้อ ตอนนั้นเฮาก็ต้องสร้างภพสร้างชาติ เวียนว่ายตายมาในกฎธรรมชาติ ในธรรมชาติของมันที่มันเป็นนั่นแหละ คือความจริงมันสิเป็นจังซั่น แต่ว่าเฮาบ่รู้ เฮาคิดว่ามันบ่แม่น บ่ถูก นั่นแหละพวกเจ้าบ่ฮู้จักหยัง บ่ฮู้กำเนิด บ่ฮู้กำเนิดสี่ บ่ฮู้คติห้า บ่ฮู้ความคิด ว่าละจิตนี่สร้างภพสร้างชาติสร้างแบบใด บ่ฮู้ นั่นล่ะอวิชชา ความบ่รู้ว่าความคิดทั้งหลายนี่ อวิชชาเป็นปัจจัยบังเกิดสังขารนี่แหม ความไม่รู้ทั้งหลาย ในความอยากได้อยากดีอยากมีอยากเป็น เป็นเหตุเฮ็ดให้เฮาคิดนึกไปทางดีมั่ง ไปทางเลวมั่ง ในความเห็นผิดต่างๆ สารพัด เข้าใจว่าถูกต้องมั่ง นี่แหม ใจบังเกิดสังขารอยู่ เพิ่นว่า สังขารเป็นปัจจัยบังเกิดวิญญาณ วิญญาณก็คือหยัง ความรับรู้ในความรู้สึก ในความพอใจและบ่พอใจ นี่บ่ วิญญาณบ่แม่นผีหลอกเด้ ความรู้สึกเฮาเอง รับรู้ว่าพอใจกับบ่พอใจนี่เด้อ วิญญาณจึงเป็นปัจจัยบังเกิดนามกับรูป มันหยังคือนามที่ซ่อนอยู่ในวิญญาณ เวทนา สัญญา สังขาร วิญญาณ นั่นแหละนาม ความรู้สึกนั่นแหละนาม จักบ่ล่ะ เมื่อความรู้สึกแล้ว ในความพอใจบ่พอใจ มันก็เป็นเหตุเป็นปัจจัยให้เขาไปสู่รูป นามรูป นามรูปคือมหาภูตธาตุสี่ ดิน น้ำ ไฟ ลม ผสมกันเข้า เกิดจากธาตุสัมภาวะของมารดาหรือบิดา หัวหนึ่ง แขนสอง ขาสอง ซองหัวใจเกิดขึ้นเป็นหนึ่ง ความคิดนั่นปั๊บเข้าทันที จิตเข้าไปสถิตในซองหัวใจตัวนี้ 1 เดือน 15 วันสามารถจุติจิตได้แล้ว เห็นบ่ล่ะ นั่นแหละ ถ้ามันจุติจิตได้ มันก็รอดจากการคลอด นี่เห็นบ่นะ แล้วก็เกิดเป็นอายตนะ ออกจากท้องพ่อท้องแม่มาแล้วก็เห็นว่านี่ เรียกว่าอายตนะ คือหยัง ตา หู จมูก ลิ้น กาย ใจ คือเก่านี่นะ เมื่อมีอายตนะตัวนี้ อายตนะคือประตูทางเข้า ทางเสียง ทางหู หูก็ทางเสียง ตาก็ทางรูป เห็นบ่ ลิ้นก็ทางรส สัมผัส ความรู้สึกทางกาย โผฏฐัพพะนั่น มันจั่งซั่น ตา หู จมูก ลิ้น กาย ใจ รูป รส กลิ่น เสียง สัมผัส และอารมณ์ความรู้สึก เนี่ย มันมาลงตัวเก่านี่เด้ อายตนะเป็นปัจจัยเพื่อเกิดผัสสะ นั่นแล้ว ผัสสะเป็นปัจจัยเพื่อเกิดเวทนา เวทนาเฮาก็เอาสองอย่างโลด พอใจกับบ่พอใจ สุขกับทุกข์นั่นเอง อันอุเบกขามันบ่ค่อยเอาเนาะ มันจะเอาแต่สองเท่านี้ ที่จริงมันเอาสุขหน้าเดียวเด้ ทุกข์มันบ่เอา แต่ว่ามันก็เอาคือเก่า แม่นบ่อยากได้มันก็ได้ เพราะมันอยู่นำกัน คนบ่เคยเห็นอุเบกขา เวทนาจึงเป็นปัจจัยให้เกิดความอยาก ตัณหา ความอยาก เพิ่นแบ่งเป็นความอยาก ในความอยากนี่ เฮาสิคิดนึกปรุงแต่งเป็นอารมณ์ บาดนี้ บ่ได้เป็นกามตัณหามั่ง เห็นบ่ ภวตัณหามั่ง วิภวตัณหามั่ง วิภวตัณหาแปลว่าจั่งใด มีผู้ใดเข้าใจอยู่บ่นี่ ความไม่พอใจนั่นแหละ คำว่าวิภวตัณหา รู้จักบ่ ความบ่พอใจเด้ นั่นแหละ กามตัณหา ความพอใจในอารมณ์ที่ตัวเองใคร่อยาก ได้มาตามที่ตัวเองใคร่อยาก คำว่ากามตัณหา กามภพนี่ก็ไปตามกามนั่น รู้จักบ่ล่ะ ภวตัณหาก็คือภพนั่นแหละ บาดนี้ วิภวตัณหาคือความไม่พอใจในสิ่งที่ได้มา สิ่งที่มีอยู่ รู้จักบ่ เข้าใจแล้วบ่บาดนี้ ความไม่พอใจ วิภวะนั่น วินั่น วิภวะ วิ ไม่พอใจในภพ จั่งซี้นะ ไม่พอใจในสิ่งที่มี จั่งซี้นะ เป็นจั่งซั่น นั่นแหละ เป็นเกิดตัณหา ตัณหาสาม กับกามตัณหา ภวตัณหา วิภวตัณหา นี่เห็นบ่ ตัณหาจึงเป็นปัจจัยให้บังเกิดอุปาทาน อุปาทานคือความยึดมั่นถือมั่นเด้บาดนี้ อุปาทานนี่สี่บาดนี้ คำว่าอุปาทาน อุปะ อุปะ สิ่งที่อุบัติขึ้น ปาทานนี่ในความรู้สึกแห่งตนเด้อ อุปะนี่ สิ่งที่อุบัติขึ้นในความรู้สึกของตนเอง หนึ่ง กามุปาทาน ขึ้นก่อนหมู่เลย เห็นบ่ กามุคือหยัง ความยินดีพอใจเด้นี่ ความอยากได้สมอารมณ์พอใจของเจ้าของ นี่แหละ แต่จั่ง ถ้ามันมีความอยากได้ในสิ่งตัวเองพอใจเนี่ย กามุปาทานแล้ว ทิฏฐุปาทานก็เกิดขึ้นมา ทิฏฐุปาทานคือเอาความเห็นของตัวเองเป็นใหญ่ ไผเว้ามาผิดเบิด เพราะว่าบ่ถูกใจกู เข้าใจบ่ล่ะ ความพอใจเด้ อันกามุปาทานนี่เด้อ พอใจในรูป ในรส ในกลิ่น ในเสียงนั่นแหละ ในสัมผัส ในอารมณ์ ในความรู้สึกนั่นแหละ มันต้องมีการถกเถียงกัน มันมีการแย่งชิงกันแม่นบ่ แต่ละคน แย่งชิงเรื่องใดก็ซ่าง แย่งชิงทางความรู้ก็ช่าง แย่งชิงทางความเห็นต่างๆนั่นแหละ ทางความรู้ก็ดี แย่งชิงทางความอยากได้มาในวัตถุสิ่งของ แย่งไฮ่แย่งนา แย่งบ้าน แย่งรถ แย่งหยังก็แล้วแต่เถอะ ขนาดนั้นเลย ทิฏฐุ บาดนี้ คือเอาความเห็นตัวเองขึ้นมาเป็นใหญ่นะ จากสิ่งที่ได้ยินได้ฟังเอิ้น สีลัพพตุปาทาน สีลัพพตุ ภาษาไทยว่าสีลัพพตุ ภาษาบาลีว่าสีลัพพตะ เด้อ สีลัพพตปาทาน นะ นี่ละ อุปาทานคือความรู้สึกนี่แหละ จากเมื่อสีลัพพตปาทาน จากสิ่งที่ได้ยินได้ฟังได้รู้ได้เห็น มันสิหาเหตุผลอันนั้น อันนี้มาเทียบ เทียบเพื่อหยัง เอา เทียบเพื่อให้ชนะ เทียบให้กูได้มา เข้าใจบ่ล่ะ เรียกว่าสีลัพพตปาทาน จากสิ่งที่ได้ยิน เวลาเถียงกันเนาะ คนเฮาสิเอาตัวนั้นมาเทียบ เพื่อให้เจ้าของชนะ แม่นบ่ เอาตัวนั้น เคยได้ยินมาพุ้น เคยเห็นมาพี้ เอา กูเห็นมาแล้ว จั่งซั้นจั่งซี้ เถียงเด้เนาะ บาดนี้มันบ่เห็นก็ซ่าง เอา กูได้ยินมา เพิ่นว่าจั่งซั้นเด้ เข้าใจบ่ล่ะ นี่ล่ะสีลัพพตะก็ดี จากสิ่งที่ได้ยินได้ฟังได้รู้ได้เห็น หรือเคยกระทำมา ก็มี แต่อัตตวาทุปาทาน อัตตะ บาดนี้ อัตตาตัวตน นี่ความรู้สึกแท้ๆ บาดนี้ อัตตวาทุนี่หมายถึงแสดงความรู้สึก นี่คือความจริง นี่คือตัวจริงของมันเอง อัตตวาทุปาทาน แสดงออกทางปาก แสดงออกทางปาก แสดงออกทางลักษณะท่าทาง แสดงออกทางตาพร้อม แม่นบ่ เอา กึ้งใส่เขาโลด แม่นบ่ คนเถียงกันนี่ ยังกันมันมีอยู่บ่ บ่มีดอก เถียงกันน่ะ อีห่ามึงยิ้มพร้อม บ่มีดอก นั่นแหละ มีแต่กึ้งตาใส่กัน กัดแก้วกัดคาง ยกไหล่ แม่นบ่ ยกไหล่ ยกคิ้ว เฮ็ดตาแดงขึ้นใส่กัน หัวใจเต้นแฮงสั่นใส่ ยกไหล่ขึ้นคือไก่สิตีกันนั่นแหละ พึ่งใส่กันอยู่หั่นล่ะ ตากะแดงน่ะ นี่ เนี่ย อุปาทานสี่ บอกง่ายๆ อุปาทานสี่คือความรู้สึกพอใจและไม่พอใจ เมื่อเฮามีความรู้สึกพอใจและไม่พอใจแล้ว ก็เกิดเป็นภพ เห็นบ่ล่ะ นี่แหละที่บอกว่า อย่าลืมเด้อ ความพอใจกับความบ่พอใจ เรียกว่าภพ นั่นแหละ ตอนที่เฮาสูน ตอนที่เฮาโมโหอยู่หั่น หรือดีใจก็ซ่าง ดีใจได้สมบัติอันใดดึงมาก็ซ่าง หรือบ่พอใจ เสียใจเรื่องใดเรื่องหนึ่งก็ซ่าง นั่นล่ะภพเกิดในขณะนั้นแหละ ถ้ามันตายตอนนั้นเด้ อารมณ์ความรู้สึกนี่สิพัดไปสู่คติต่างๆ โมโห ไปนรก รู้จักบ่ล่ะ คิดนึกได้ ไปเป็นเปรต หลงงมงายในยศถาบรรดาศักดิ์ ว่าเจ้าของเก่ง มีความสามารถนั่นนี่ ตายในขณะนั้น หรือแม้กระทั่ง หลงใหลในรูปเสื้อผ้า อัน อู้ย งามจังซี่ หัวใจวายฉึกตายซ้ำ รู้จักบ่ล่ะ เดรัจฉาน เดี๋ยวนั้นมันง่ายง่ายเด้แนวหมู่นี้เนาะ มันธรรมดาเด้อ ถ้าสิว่าไปสวรรค์ เฮ้ย หายากเหลือเกิน หายากอยู่เด้ จั่งซั้น จั่งบอกว่า คำว่า อุปาทานสี่ คืออารมณ์ความรู้สึกพอใจและบ่พอใจเนี่ย ฟังให้มันชัดเจนเด้อ ไปก็ดี เพราะทุกคนมีความรู้สึกแบบนี้คือกัน แต่ว่าความรู้เรื่องการไปจดจำบาลีมาคือข่อยนี่ บ่มีคือกัน เพราะว่ามันบ่ได้ใส่ใจไปไหนดอก เนาะ ของเฮามันข้นเคี้ยวมาตั้งแต่น้อยพุ้นได๋ ก็เป็นเด็กน้อยพุ้นได๋ เลิกเรียนมา มาถ้ายืนอยู่ข้างโบสถ์ เพิ่นทำวัตร อีพ่อตายจาก อีแม่ตายจาก อ้าปากเซเว อย่างนั้นล่ะ ไปจำมาบางหัน จักว่า วิฆาตาจา วิฆาตาจา นะ วิตัสสะเม ตาเทวะหัง กริสสามิ นัตถิเม เอตสังขโย จักว่า บ่จักดอกหว่า จั่งซั้น คนเฮามีความรู้สึกโกรธเหมือนกัน เกลียดเหมือนกัน พอใจและบ่พอใจได้เหมือนกัน ดีใจก็รู้จักคือกัน เสียใจก็ได้คือกัน เวลาเสียใจสิฟูมฟายออกมา แสดงความเห็นของเจ้าของออกมา แสดงความรู้สึกออกมา แสดงหยังต่างๆออกมาหลายหลายอย่าง นั่นแหละคือความรู้สึกบ่พอใจ เวลามันแสดง แม้นพอใจก็แสดงคือกัน นั่นแหละภพ ภพเป็นจั่งซั้น ภพนี่เลยแยกออกเป็นกามภพ รูปภพ อรูปภพ แต่ว่าล่ะ กามภพ มนุษย์ เดรัจฉาน กับนรกนั่นแหละ รูปภพหายากอยู่ดอก คนทรงฌานตายหรือเข้าฌานตาย เห็นบ่ล่ะ อรูปภพกับฌานคือกัน แต่เป็นสิ่งที่บ่มีรูป อันแนวทุกคนเป็นอยู่ซุมื้อเนี่ยมาเว้า สิไปเพ่งอยู่ในฌานยากอยู่ดอก เนาะ แม่นบ่ล่ะ สิไปเพ่งอยู่ในอากาศไม่มีที่สิ้นสุด นึกหาหม่องสุดของอากาศมันเป็นอารมณ์เป็นหนึ่ง เกิดความปีติเกิดขึ้น โอ้โห ยาก เนาะ หลวงตาบอกว่าอันนู่นยืมน้องๆเด้อ ยังบ่ได้หัวซา ยังเข้าใจว่าอัน ไปเอาผลมันเลยโลดเนาะ ยังเข้าใจแล้วจะ แต่หูทิพย์จะตาทิพย์อยู่ซั่น มึงสิทิพย์ฮอดไส ทิพย์ฮอดนรกเลยส่วนมากนั่นน่ะ นั่นแหละ อารมณ์ความรู้สึกเจ้าของยังบ่รู้ หลงใหลแม้กระทั่งการปฏิบัตินี่ มันก็ยังเป็นเด้ มันธรรมดาเด้ นั่นล่ะหลง ฟังดีๆ จับเอาจุดมันบัดนี้ แต่ละคนก็เคยเป็นคือกัน คือความรู้สึกที่พอใจและไม่พอใจ อธิบายมาเบิดแล้ว อวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง วิญญาณังปัจจยา นามรูปัง นามรูปปัจจยา สลายตนัง อธิบายมาแล้วเด้อ นี่ แล้วก็มาเอาตัวนี้ มาจับเอา ผู้ใดก็มีความรู้สึกพอใจและบ่พอใจได้คือกัน นะ บัดนี้เฮ็ดจั่งใดมันสิหยุดได้ เฮ็ดจิตเป็นกลางได้ ก็เข้าสู่ลมหายใจนี่แหละ สิฝึกให้จับจุดอุณาโลม อุณาโลมนี่แหละ จั่งซั้น ความรู้สึกอันเป็นปีติ เฮาเอาไว้ระหว่างกลางหน้าผาก แล้วเฮาก็เฝ้าสังเกตความรู้สึกตัวเอง ถ้าความรู้สึกตัวนี้มันหายไป ก็กลับเข้ามาสู่ลมหายใจก่อน ที่มันหายไปเพราะว่าเฮาไปคิดนึกถึงบุคคลสัตว์สิ่งของ เกิดอารมณ์ความรู้สึกพอใจในบุคคลสัตว์สิ่งของ ไม่พอใจในบุคคลสัตว์สิ่งของ มันเลยบ่เป็นอุเบกขา ฉะนั้นต้องกลับมาสู่ลมหายใจ แล้วมันก็ขึ้นมาใหม่ เฮ็ดอยู่ส่ำนี้นั่นแหละ อารมณ์ความรู้สึกเด้อ พอใจไม่พอใจ นั่นแหละเป็นปัจจัยมาเกิดภพ ว่ากามภพ รูปภพ อรูปภพ ถ้ามันตายตอนปุ๊บ กามภพ รูปภพ อรูปภพ นั่นคือมันไปแล้วจากตอนนี้ มันก็เป็นการเกิดเป็นตัว พร้อมกัน อวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง นี่ เป็นปัจจัยมันเกิดภพชาติพร้อมกันเด้อ อย่าลืมว่าเกิดดับพร้อมกันเลยเด้อพวกเจ้าเอ๋ย อันเว้ามาเด้อ มันแม่นค่อยเป็น ค่อยเป็น ค่อยเป็น เป็นทีละข้อ ทีละข้อ ทีละอัน บ่แม่นเด้ เป็นทีเดียวกันปึ๊บเลย อวิชชาปัจจยาสังขารา ชาติชรามรณา ไปต่อกันเลยเด้อ เนี่ย มันมาเกิดมาแล้วปุ๊บ มันสิเนิ่นช้าแต่ตอนที่บ่ทันตายเท่านั้นเด้ ตอนบ่ทันตาย ตอนนี้เด้ มันสั่งสม ฮู้บ่ล่ะ มันมาสั่งสมเอาใหม่อีกนี่ เห็นบ่ล่ะ เฮ็ดจั่งใดเฮาสิบ่เกิดอีก ความบ่เกิดคือเลิกคิดอย่างเดียวเท่านั้นแหละ จักบ่ล่ะ ความบ่เกิดอีกนี่เท่านี้ง่ายมาก เป็นวิธีที่ง่าย จักบ่ล่ะ อสังขตะ อะ แปลว่าไม่ สังขะ หรือสังขาร ความคิด ไม่คิดนึกปรุงแต่งกับสิ่งทั้งหลายทั้งปวงที่ตา หู จมูก ลิ้น กาย ใจของเฮาสัมผัส เข้าใจบ่ล่ะนี่ บ่อันคือเอิ้นว่าอสังขตธรรมบ่นี่ เฮาเว้าเด็ดขาดไปโลด แต่บ่คิดนึกปรุงแต่งมันก็ขาดสะบั้นออกกันตัว ยากหยัง ความรู้สึกมันเกิดบ่ได้เด้ แต่คนบ่คิด แม่นบ่ล่ะ แต่คิดมันก็เกิดทันทั่ว แล้วคิดไป แล้วก็ฮักอีนั่น แล้วก็ซังอีนี่ แล้วก็ซังหมาตัวนั้น แล้วก็ฮักหมาตัวนี้อยู่นี่แหม เดี๋ยวก็พอใจคนนั้น เดี๋ยวก็บ่พอใจนั่น เดี๋ยวก็พอใจอากาศ บ่พอใจอากาศ ถ้ามันคิดมันก็มีโลดแล้ว เกิดทันแล้ว นั่นแหละ วิธีเลิกคิดก็สอนให้แล้วแหม ลมหายใจนี่ อุณาโลมนี่เท่านั้นเด้ นั่นแหละ ตัวนี้เป็นกลางอยู่แล้ว เพื่อจะลึกเข้ามา อาการปีติที่เฮาเอาไว้กลางหน้าผากนี่ มันเป็นอุเบกขาเวทนาเด้อ อุเบกขาเวทนาเนี่ยสำคัญมาก เอิ้นว่าสติกำกับจิต สติกำกับความคิดตัวเอง ความคิดกำกับความคิด จากจิตสู่จิต เพราะทุกสิ่งทุกอย่างเกิดจากจิต ควบคุมความคิดได้ ทุกอย่างก็ดับ ดับหมดเลย บ่มีหยังจักอย่างเลย ถ้าควบคุมได้นั่นน่ะ ทีนี้สังเกตความคิดเจ้าของ วืบ ไปถึงบ้าน กำลังคิดนึก กำลังสิมีอารมณ์ เอา บ่ได้เด้นี่ กลับมา เข้าใจบ่ล่ะ กลับมาลมนี่ กลับมาอยู่ในความรู้สึกนี่ คิดถึงบุคคลนั่น สัตว์นั่น สิ่งของนั่น ดินฟ้าอากาศ หรือเรื่องราวต่างๆ นั่น นี่เอิ้นว่าธรรมทั้งหลายนี่ หมายถึงสิ่งทั้งหลายทั้งปวง ที่เฮาคิด ที่เฮานึกไปถึง เฮาปรุง เฮาแต่งเข้าไปปุ๊บนี่ เกิดความรู้สึกได้นั่น ภพเกิด จักบ่ล่ะ เนี่ย เลยว่าเฮ็ดจั่งใดเฮาสิละเลยทีเดียว วิธีที่สอนให้ทุกคนเฮ็ดอยู่เดี๋ยวนี้ โอรัมภาคิยะสังโยชน์ห้า ละทีเดียวห้าเลย อนาคามี สมมุติว่าผู้ใดตายในแบบนี้ได้ เข้าใจบ่ล่ะ มันฟังมาคักแล้วล่ะ อริยสัจสี่นี่ มันเลยฮอดอริยสัจสี่ที่เฮาอธิบายอยู่นี่ มันอริยสัจแปดแล้ว จักบ่ล่ะ บ่ว่าแต่สัจสี่เด้ บ่ได้เว้าเล่นเด้อ มันมีนอกมีในเด้อ อริยสัจสี่ อริยสัจแปด อริยสัจ 16 พุ้น ธรรมดาบ่ แม่นบ่ล่ะ เอา อานาปานสติ 16 ขั้น นี่แหละเอิ้นอริยสัจ 16 เพียงแต่เฮาบ่อธิบาย จักสิอธิบายไปหยัง เดี๋ยวเบิ่งไปแล้วก็หน้าดำขี้หนีอยู่ ไผก็เลย บ่เป็นตารู้เรื่องหยัง แล้วเบิ่งหน้า แม่นบ่ เดี๋ยวเบิ่งหน้าแดงออดตอดอยู่ ไผก็เลย บ่จักหยัง เนาะ ตาสิน จั่งซั้นแหล้ว ถามว่าแม่นบ่ เหลืองๆ หน้าแดงออดตอด อีหลีนี่แหล้ว บ่ต้องรู้จักหยังมากบัดนี้ ถ้าถามแล้วบ่รู้ล่ะ เพราะว่าเฮาบ่ได้ไปศึกษาต่ำมาเนาะ รู้ลมเข้า รู้ลมออกกับอุณาโลมได้เท่านี้ แม้แค่เพิ่นว่าปฐมฌานนี่ บ่ว่าแต่เพิ่นว่า ว่าเฮาว่าเอาเองก็ได้ อ้างแต่เพิ่นหลาย เอาเจ้าของเข้าประกันเอาก็ได้ตั๊ว เฮาก็ว่า เฮาก็เฮ็ดเป็นแหม เนี่ย เฮาก็เอาตัวเองได้เว้า เฮาบ่เว้านำไผได้บาดนี้ เฮาจะเอานี่ นี่คือเฮาเว้าธรรมะ จักบ่ล่ะ ธรรมะแปลว่าความจริงเด้ บ่ได้เว้านำผู้อื่น จักบ่ล่ะ จั่งซั้น แค่รู้ลมเข้ารู้ลมออกกับอันนี้เกิดได้ ตายในขณะนี้มันไปฮอดอนาคามีเลย นี่แหละจึงเรียกว่าละโอรัมภาคิยะ ละคือลืม ลืมคิดถึงบุคคลสัตว์สิ่งของ ถ้ามันลืมคิดถึงบุคคลสัตว์สิ่งของแล้ว อารมณ์เกิดบ่ได้ เข้าใจบ่ล่ะ พอใจกับบ่พอใจเกิดบ่ได้ มันวาบ ดีบ่ดีอรหันต์ตอนใจขาด ดีบ่ดีเฮ็ดไปเฮ็ดมามันได้อรหันต์ตอนเป็นๆ นี่แหละ แม่นบ่ล่ะ มันบ่แม่นว่าตายได้จั่งได้นิพพานคือกัน บ่แม่นว่าตายได้จั่งไป แต่คนตายจั่งไปนิพพาน ไผสิเอาเรื่องนิพพานมาเว้าได้ พระพุทธเจ้าก็ตายไปเลยก็แล้ว บ่มีผู้ใดมาเว้าอีกเนาะ ก็จั่งซั่นตั๊ว ก็เพิ่นฮู้ตั้ง เพิ่นฮู้ตอนเป็นมีชีวิตนี่เด้แหละ เพิ่นจั่งแสดง แม่นบ่ล่ะ อย่าเว้าแนวมันยากหลาย ภาษานิพพานในหูดังนี่หนึ่งเนาะ เว้าง่ายๆ เด้เฮา ผู้ใดก็มีหูดังเบิด แต่คนดังวีกมันก็ยังมีเนาะ ตาสิน หรือว่ามันบ่มีติ มันหายใจทางดากบ่ มันก็ฮู้ได้คือกันตั๊ว มันก็รู้ลมเข้าลมออกได้คือกันตั๊ว นั่นแหละ คนพิการก็เฮ็ดได้เด้อ บ่ต้องเสียใจ คนพิการบ่ค่อยทำบาปหยัง เพราะมันทำมาแล้ว มันรับกรรมของมันแล้ว มันมารับเศษกรรมอีก นี่แหละ รู้ลมเข้า รู้ลมออก จับจุดอุณาโลมอย่างเดียว เฮ็ดอยู่ส่ำนั่นแหละ ถ้าตัวนี้หายปึ๊บ แสดงคิดอันนี้ โอ้ เมื่อกี้กูคิดถึงเพิ่นนั่น กูกำลังซังมัน กูกำลังฮักมันนี่ บุคคลสัตว์สิ่งของ นั่นแหละ กลับมาลมใหม่ มันก็ขึ้นใหม่ เฮ็ดอยู่พอส่ำนี่แหละ เฮ็ดไปเท่าตายนั่นแหละ ได้หยังบ่ได้หยังก็ซ่างแม่งดอก จักบ่ล่ะ อยู่นี่ อยู่นี่ ความรู้สึกเกิดบ่ได้ มันสิไปไสเดี๋ยวนี้ แต่พระอรหันต์บ่มีอยู่ทางนอก พระอรหันต์อยู่ในหูดัง พระอรหันต์นี่หันเข้ามาเบิ่งหูดังเท่านั้น จักบ่ล่ะ ผู้ใดก็เที่ยวหาตามหาพระอรหันต์ทั่วโลกแล้วนี่เนาะ เดี๋ยวเบิ่งผู้ใดเว้าขึ้นมา เบ้ย มีแต่ผู้ไปหา ไปกราบหลวงปู่องค์นั้น ไปกราบหลวงปู่องค์นี้ เอ้ย ชื่นใจปลื้มปีติ ขอบารมีท่าน ว่าซั่น ปานว่าเพิ่นสิเอาให้ มันแม่นขนมเว้ย เป็นเอาของไผของมันตั๊วเนาะ จะปลื้มมากจั่งซั่นจั่งซี้ มันก็ได้ปีติอยู่ดอก แต่ว่าความจริงมันบ่ได้ มันบ่อยู่นำเข้าของตลอด มันได้เพราะว่าเพิ่นไปอยู่ใกล้เพิ่น จิตใจมันหมอบมันยอมให้เพิ่น มันเลยปลื้ม มันเลยเกิดความปีติขึ้นมาอยู่ แต่ว่าหนีจากเพิ่นแล้วสูนใส่กันเลยล่ะ พู้นล่ะ เถียงกันไปนำทาง ไปนำ ว่าตระเวนหาทำบุญล่ะ หาคนว่าทำบุญ ไปซื้อดอกไม้ ย้านบ่ถึงวัด พระบิณฑบาต พระบิณฑบาตย่าง ด่าพระเสยว่าย่างช้า เบิ่งดูมันสิไปทำบุญอยู่วัดอื่น เข้าใจบ่นี่ ยายนวลจะเข้าใจอยู่บ่ พระเฮามันยาวเนาะ ตอนนั้นมันจิ่งมอเตอร์ไซค์อยู่ มันกูจะทันไหมวะ กูจะทันหลวงพ่อนั่นไหมวะ เมื่อไหร่มันจะ อันนี้ เมื่อไหร่มันจะหมดสักทีว่าแม่งเอ้ย เหี้ยสัตว์ว่าซั่น เบิ่งดูหั่น มันสิได้บุญอยู่บ่ พวกเจ้าว่าซั่นเนาะ หาลางคนอันขี่รถมาไกลๆ ฮ้องใส่เฮาเฉยนี่ ฮ้องด่าเฮา มันสิไปทำบุญ เฮาก็เห็นอยู่เป็นตัวอาหารมันกับดอกไม้ เบิ่งดูล่ะ มันคิดว่ามันสิได้บุญอยู่บ่ ไปจั่งซั่นตั๊ว มันทำบาปกับผู้นี้ มันสิไปทำบุญกับผู้นั้น ความหมายของมันเนาะ มันบ่รู้จักว่าบุญคือหยังซ้ำ มันบ่แม่นเอาดอกไม้ไปถวายเด้ มันบ่แม่นเอาเงินให้หลายๆ เด้ มันบ่แม่นว่าจะสิไปสร้างศาลาหลังบักใหญ่สิได้บุญเด้ แต่จะวางบ่เป็น จักบ่ล่ะ บุญคือความสงบในเจ้าของนั่น ถ้าบุญมันเกิดจากการให้ทาน จะบ่หวังผลในทาน จะบ่ได้หวังผลในทาน แม่นบ่ล่ะ นี่จั่งเป็นบุญ แม่นบ่ล่ะ จั่งซั่น บ่คิดอยากได้หยังนั่นเอง บุญอันเกิดจากการสวดมนต์ สวดแล้วก็สงบเย็นในเจ้าของเอง บุญอันเกิดจากการภาวนา ก็จะภาวนาสงบในเจ้าของเอง สงบเย็นในเจ้าของเองเด้ บ่แม่นสูนให้พระพวกนี้ย่างไล่ๆ อยู่นี่เนาะ เพิ่นย้านเพิ่นบ่ทันพระผู้นั้น เพิ่นด่าพระพวกนี้ เบิ่งแน่ กูจะทันหรือเปล่าวะ ไอ้สัตว์แม่งเอ้ย ช้าชิบหาย ว่าซั่น บักห่าเอ้ย มึงก็ทันอยู่ดอก แต่ว่าตอนนั้นมึงกำลังอยู่ในนรก อยู่ในนรก อารมณ์มันเกิด มันบ่พอใจ พระพวกนี้ย่างช้า บ่ช้าดอก เขาหลาย รู้จักบ่ บ่แม่นเขาช้า เขาก็นำเฮาพอแฮงคือกันนั่นแหละ แต่ว่ามันหลาย มันยาว หรือเสือกด่าหั้นนะ หูเฮาหังดีเด้ซั่นเนาะ บ่แม่นตาสินเด้ ตาสินหูหนวกไว้จักหยังดอก ขนาดอยู่นำกันฮ้องกากากอยู่ ก็ถึงได้ด่ากันอยู่เลย เป็นความจริง บ่ได้เว้าเล่น บ่เว้าเทียบ แต่ว่าเว้าจากความจริง เว้าจากที่เห็นมา ยินมาเลยนะ แม่งเอ้ย เมื่อไหร่จะ เนี่ย ช้าชิบหายแล้ว กูจะทันไหมวะ ว่าซั่น มันด่าพระพวกนี้ มันสิไปหาพระพวกนั้น มันคิดว่าบุญนำพระผู้นั้น บาปอยู่นำพระพวกนี้เนาะ เข้าใจบ่ล่ะ จั่งซั้นแล้ว แต่ว่ายายนวลเจ้า สร้างพญานาคแล้วล่ะบ่ เบิดไปเท่าใด เป็นตาได้ไข่มันมาบ่ มาถอดมาเด้อ ไข่ดาวพญานาค ทุกอย่างอยู่ที่เฮา บ่ได้อยู่ที่ผู้อื่น พุทธเจ้าได้แต่แนะนะ เพิ่นนำความจริงขึ้นมานี่ เพิ่นเห็นแล้ว เพิ่นก็แนะ เฮ็ดบ่เฮ็ดก็ซ่างเด้ บ่ได้มีผลหยังกับเพิ่นเด้ บอกให้ สิเคารพนับถือบ่เคารพนับถือก็ซ่างเด้ สิเฮ็ดตามหรือบ่เฮ็ดตามก็ซ่างเด้ เพิ่นได้แต่เพียงผู้แนะเท่านั้นเด้อ เอาความจริงมาเว้าซื่อๆ หรือผู้ใดสิเข้าใจว่าบ่จริงก็ซ่างคือกันเนาะ เพราะว่าทุกสิ่งทุกอย่างในโลกนี้มันบ่มีจริงเนาะ เท่านั้นเด้อล่ะ เอา สมาทาน